شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު މިއަދުވެސް މި ބައްދަލުކޮށްލީ ރޯދާގެ ވަޞިއްޔަތް މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު. މީ މި ސިލްސިލާގަ އަޅުގަނޑުމެން ފޮނުވާ ފަސްވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަށް ޚާއްޞަ ކުރެވިފައިވާ މައުޟޫޢަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މާތްކަމާ އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ވައްތަރުތައް. ފަޟީލަތުއްޝައިޚް މި ފޮތުގަ ފަސްވަނަ ދަރުސެއް ގޮތުގަ ގެންނަވާފަ މިވަނީ މި މައުޟޫޢު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެ މަތިވެރި ފޮތް ކިޔަވާ މީހުންނަށް ތަޢުރީފުގެ ބަސް އަދި އެބައިމީހުންނަށް ހުރި ހެޔޮ ޖަޒާގެ ވާހަކަ ވަނީ ތަފާތު އާޔަތްތަކެއްގަ ބަޔާން ކުރައްވާފަ. އެގޮތުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ކިޔަވާ މީހުން އެއީ، އަދި ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހުންނަށް، އަދި އެބައިމީހުންނަށް ތިމަން އިލާހު ރިޒުޤު ގޮތުގަ ދެއްވި ތަކެތިން ހޭދަކޮށް އުޅޭ މީހުން އެއީ، ސިއްރާ ފާޅުގަވެސް ހޭދަކޮށް އުޅޭ މީހުން އެއީ، ގެއްލެނިވެގެން ނުދާނޭ ވިޔަފާރިޔަކަށް އުއްމީދު ކުރާ ބައެކޭ. ނުވަތަ ގެއްލެނިވެގެން ނުދާނޭ ވިޔަފާރިޔަކާ މެދުގަ އުއްމީދު ކުރެވޭ ބައެކޭ. އެބައިމީހުންނަށް، އެބައިމީހުންގެ ޢަމަލުތަކުގެ އުޖޫރަ ދެއްވުމަށާ، އަދި އެބައިމީހުންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ ދެއްވާ ފަޟްލުވަންތަވެރިކަމުން އިތުރުކޮށްދެއްވުމަށޭ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަ ގިނައިން ފުއްސަވާ އަދި ޝުކުރުވެރިވެވޮޑިގަންނަވާ ފަރާތެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ދެ ވައްތަރެއް އެބަވޭ. އެއްވައްތަރަކީ ކީރިތި ޤުރުއާން އެ ޤުރުއާނުގެ ޙުކުމަށް ކިޔެވޭ ކިޔެވުން. މާނައަކީ ކީރިތި ޤުރުއާން ކިޔަވާ، އެ ޤުރުއާނުގައި އައިސްފައިވާ ޚަބަރުތައް ތެދުކޮށް، އެ ޤުރުއާނުގައިވާ ޙުކުމްތައް ތަންފީޛުކޮށް، އެ ޤުރުއާނުގައިވާ އެންމެހާ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އަދި ނަހީ ކުރެއްވިގެންވާ ކަންކަމުން ދުރުހެލިވެ، އެ ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރަމުން ގެންދިޔުން. ދެވަނަ ވައްތަރަކީ ކީރިތި ޤުރުއާނުގެ ލަފްޒުން ކިޔަވަމުން ގެންދިޔުން. އެކަމާ ބެހޭ ގޮތުން ވެސް ވަރަށް ގިނަ ނައްޞުތައް އައިސްފައިވޭ. ކީރިތި ޤުރުއާން މީހަކު ލަފްޒުން ކިޔަވާ ކިޔެވުމަށް ވެސް ދަރުމަޔާ ޘަވާބު ލިބިގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ ކީރިތި ޤުރުއާން ކިޔަވާ އެ އާޔަތްތަކުގައިވާ ޙުކުމްތައް ދެނެގަނެ އެޔަށް ތިމާ ތަބާވެ ޢަމަލުކުރުން. އެޔާ އެކުގަ ވެސް ކީރިތި ޤުރުއާން ކިޔަވާ ކިޔެވުމަށް ވެސް އެ ކީރިތި ޤުރުއާނުގެ ކޮންމެ އަކުރަކަށް ދަރުމަޔާ ޘަވާބު ލިބިގެންދޭ ހަމައެކަނި ކިޔަވާލުމަށް ވެސް. ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައިވޭ. އެކަލޭގެފާނު ރިވާ ކުރައްވާފައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ ކީރިތި ޤުރުއާން ކިޔަވާ އަދި އެ އުނގަންނައިދޭ މީހާއޭ. ނުވަތަ ކީރިތި ޤުރުއާން އުނގެނި އެ އުނގަންނައިދޭ މީހާއޭ. ހަމަ އެހެންމެ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރިވާ ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވޭ، ކީރިތި ޤުރުއާން ކިޔެވުމުގައި މާހިރެއްކަމުގައިވާ ކުޅަދާނަ މީހާ، އެމީހާ ވަނީ މަތިވެރިވެގެންވާ މަލާއިކަތްބޭކަލުންނާ އެކުގައި. އަދި ހަމަ އެހެންމެ ވަރަށް އުނދަގޫކަމާއެކު، ދަތިކަމާއެކު، ކޮށަކޮށައިގެން އެ ޤުރުއާން ކިޔަވާ މީހާޔަށް ދެ ދަރުމަ ހުއްޓޭ. އެއީ އެމީހާ ކީރިތި ޤުރުއާން ކިޔެވިކަމުގެ ދަރުމަޔާ، އަދި އެމީހާ އެ އުފުލަން ޖެހުނު އުނދަގޫކަމުގެ ދަރުމަ. އެހެންކަމުން، ކޮންމެ ޙާލެއްގައިވެސް ކީރިތި ޤުރުއާން ކިޔެވުން މަތީގަ އަޅުގަނޑުމެން ދެމިތިބުމަކީ އެކަމަކުން އަޅުގަނޑުމެންނަށް ދަރުމަ ލިބިގެން ދާނެ ކަމެއް. އެހެން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ކަމަށް، ތިޔަބައިމީހުން ކީރިތި ޤުރުއާން ކިޔަވާށޭ، ފަހެ އެ ޤުރުއާނަކީ އެއީ ޤިޔާމަތްދުވަހުން ޝަފާޢަތްތެރިއެއްކަމުގަ ވާނެ. މީގެ ކުރީގެ ޕްރޮގްރާމެއްގަ ދަންނަވާފަވާނެ ކީރިތި ޤުރުއާން ކިޔެވުމާ އަދި ހަމަ އެހެންމެ ރޯދަޔަކީ ވެސް ޤިޔާމަތްދުވަހުގަ ޝަފާޢަތްތެރިވާނެ ދެ އަޅުކަންކަން. ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާވެގެން އައިސްފާވޭ، މީހަކު ކީރިތި ޤުރުއާނުގެ ކޮންމެ އަކުރެއް ކިޔެވި ކަމުގަ ވިޔަސް އެމީހަކަށް ދަރުމަ ލިބިގެން ދާނެ ކަމަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވަނީ، ކީރިތި ޤުރުއާނުން އަކުރެއްގެ މިންވަރު ކިޔަވައިފި މީހަކަށް 10 ހެޔޮކަން ހުއްޓޭ. ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަމޭ އަލިފް ލާމް މީމް އެއީ އަކުރެކޭ. އެހެނެއްކަމަކު އަލިފަކީ ވެސް އަކުރެކޭ، ލާމަކީ ވެސް އަކުރެކޭ، އަދި މީމަކީ ވެސް އެއީ އަކުރެކޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މަތީގަ އަޅުގަނޑުމެން ދެމިތިބުމުން ލިބިގެންދާނެ ދަރުމައިގެ ބޮޑުކަން. ކިޔެވޭ ކޮންމެ އަކުރަކަށް 10 ގުނަޔަށް އަޅުގަނޑުމެންނަށް ޘަވާބު އިތުރުވެގެންދާކަން. ކީރިތި ޤުރުއާނުގެ މަތިވެރިކަން ޖުމުލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ ގުނަ ގޮތެއްގަ ވާރިދުވެގެން އައިސްފާވޭ. އަދި ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުގެ ބައެއް ސޫރަތްތަކާ ބައެއް އާޔަތްތަކާ ބެހޭ ގޮތުން ވެސް ވާރިދުވެގެން އައިސްފާވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފާވޭ، ކީރިތި ޤުރުއާނުގަ ބާވާލެއްވިގެންވާ އެންމެ މަތިވެރި ސޫރަތަކީ އެއީ الحمد لله رب العالمين. އެއީ السبع المثاني والقرآن العظيم. މަތިވެރިވެގެންވާ ޤުރުއާނެއް، އެއީ ދެފަހަރަށް ބާވާލެއްވިފާވާ ހަތް އާޔަތެއް. ހަމަ އެހެންމެ އެ ސޫރަތުގެ މަތިވެރިކަމާ މާތްކަމަށްޓަކާ އަދާކުރާ ކޮންމެ ނަމާދެއްގެ ކޮންމެ ރަކުޢަތެއް ފުރިހަމަވުން ވަނީ އެ ސޫރަތުލް ފާތިޙާ ކިޔަވައިގެން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހަކު އެމީހެއްގެ ނަމާދެއް ނުވޭ. އޭގެ އިތުރުން ގެއެއްގަ ބަޤަރާ ސޫރަތާ އާލު ޢިމްރާން ސޫރަތް ކިޔެވުމަކީ އެއީ ހެޔޮވެގެންވާ ކަމެއް. ޚާއްޞަކޮށް ބަޤަރާ ސޫރަތާ ބެހޭގޮތުން ރިވާވެގެން އައިސްފާވޭ، އެގެއެއްގަ ބަޤަރާ ސޫރަތް ކިޔެވޭ ގެއެއް އެއީ އެގެޔަކުން ޝައިޠާނާ ދުރުހެލިވެގެން ދާނެ ގެއެއްކަމުގަ. އަދި ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފާވޭ، ދެ ނޫރުގެ ގޮތުގަ އެއީ ސޫރަތުލް ފާތިޙާޔާ އަދި ބަޤަރާ ސޫރަތުގެ ފަހުގެ އާޔަތްތައް. އަދި ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުގެ ސޫރަތްތަކުގެ ތެރެއިން މަތިވެރި އެއް ސޫރަތެއް ކަމުގަ ސޫރަތުލް އިޚްލާޞް ހިމެނިގެންވޭ. ސޫރަތުލް އިޚްލާޞަކީ قل هو الله أحد، އެ ސޫރަތަކީ އެއީ ކީރިތި ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބަޔާ އެއްފަދަ މަތިވެރިކަމެއް އެ ސޫރަތަށް ލިބިގެންވާ ސޫރަތެއް. ކީރިތި ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބަޔާ އެއްފަދަ މަތިވެރިކަމެއް ލިބިގެންވާ ބަހުގެ މުރާދަކީ ކީރިތި ޤުރުއާނާ އެ ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބަޔާ އެއްހަމަވެގެން ވުމެއް ނޫން. ކީރިތި ޤުރުއާނުގެ ކޮންމެ ސޫރަތަކަށް، ކޮންމެ އާޔަތަކަށް، ކޮންމެ އަކުރަކަށް ޚާއްޞަކަމެއް ލިބިގެންވޭ. މިސާލަކަށް މީހަކު އިޚްލާޞް ސޫރަ ތިން ފަހަރު ކިޔަވައިފިކަމަށް ވާނަމަ، އެމީހަކު މުޅި ޤުރުއާން ކިޔެވި ފަދަ ކަމުގަ ވެގެން ހިނގައިދާނެ. އެހެން ނަމަވެސް، އެމީހަކު ސޫރަތުލް ފާތިޙާ ކިޔެވި ކަމުގަ ވެގެންނެއް ނުދާނެ، ނުވަތަ ބަޤަރާ ސޫރަ ކިޔެވި ކަމުގަ ވެގެންނެއް ނުދާނެ. އެކަމަކު އޭނައަށް އަޖުރު ލިބުމުގަ އެ މަތިވެރިކަން އޭނައަށް ލިބިގެން ދާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނޭ، ލޮބުވެތި އުޚްތުންނޭ، ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ކަލާމްފުޅު. އެ ކަލާމްފުޅާ ދުރުހެލިވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މަގުފުރެދިގެން ހިނގައިދާނެ. އެހެންކަމުން އެ ފޮތް އުނގެނި، އެ ފޮތް ދިރާސާކޮށް، އެ ފޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. އަދި ހަމަ އެހެންމެ އެ ފޮތް ކިޔެވުން ގިނަ ކުރާ ބައެއް ކަމުގަ ވާންޖެހޭ. ޚާއްޞަކޮށް މި ރަމަޟާން މަހުގަ މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން އެބޭކަލުންގެ އެންމެހާ ކަންކަމެއް ހުއްޓަވާލައްވަވާ، ކީރިތި ޤުރުއާނަށް ރަމަޟާން މަސް ޚާއްޞަ ކުރައްވާ. އެގޮތުން އިމާމް މާލިކް ފަދަ ބޮޑެތި ޢިލްމުވެރި ބޭކަލުން އެބޭކަލުންގެ ދަރުސްތައް ހުއްޓަވާލެއްވުމަށްފަހުގަ އެބޭކަލުން ކީރިތި ޤުރުއާނަށް ވަގުތު ހުސްކުރައްވާ، ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވުމުގަ ހޭދަކުރައްވާ. ބައެއް ސަލަފުއް ޞާލިޙުން އެބޭކަލުން ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް އަދި ޢާއްމު ގޮތެއްގަ އެހެން ވަގުތުތަކުގަ ވެސް ޤުރުއާން ކިޔެވުން ގިނަ ކުރައްވާ. ބައެއްފަހަރު ހަފްތާއެއްގެ ތެރޭގަ، ބައެއްފަހަރު ތިން ދުވަހުން، ބައެއްފަހަރު ދެ ދުވަހުން، ބައެއްފަހަރު އެއް ދުވަހުން ކީރިތި ޤުރުއާން ކިޔަވާ ޚަތިމު ކުރައްވާ. އެހެންކަމުން ކީރިތި ޤުރުއާނަށް މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން ދެއްވާފައިވާ މަތިވެރި އަހައްމިޔަތު އަޅުގަނޑުމެން ވެސް ދެނެގަނެ، މި މަތިވެރި ޤުރުއާން ކިޔަވައިގެން އަޅުގަނޑުމެން ޘަވާބާ ދަރުމަ ލިބިގަތުމަށް އަވަސްވެގަންނަމާ ހިންގަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަމަޟާން މަސް މާތްކުރައްވާ، މަތިވެރި ކުރައްވާފަ ވަނީ މި ކީރިތި ޤުރުއާން އެ މައްސަރުގެ ތެރޭގަ ބާވާލެއްވެވީތީވެ. އެ ޤުރުއާން ބާވާލެއްވުނު ރެޔަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެރޭގެ މަތިވެރިކަން ވަނީ 1000 މައްސަރުގެ ހެޔޮކަމަށްވުރެ އިތުރުވެގެން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މައްސަރުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް އެންމެ ހެޔޮގޮތުގަ ކިޔެވުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަދި އެކަމުގެ މަތީގަ ދެމިތިބޭ ބައެއްކަމުގަ ލެއްވެވުން. އެ ޤުރުއާނަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والحمد لله رب العالمين. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان.